সময় হয়ে গেল, আব্বার দেখা নাই। কলার গাছ, কলার গাছটা মনে হয় পড়িয়ে যায়। এ শুনে। বাবু, ঢোকা দে, কি হয়েছে কত? কিসের হয়েছে? কলার গাছের কি হয়েছে? আরে কলার গাছ পড়ি যায় বাতাস হতে, ঢোকাটাও দিবে আসিস না তুই। তোমরা কুরবানি দিবেন নন? আর কয়দিন আছে কুরবানির? রহমত চাচায় ডাক পাঠাইছে। রহমত মোক কিসের জন্য ডাকায়? রহমতের সাথে তোমার কথাও না হয় নাই, কোনো কামও নাই। এটা কি ধরনের কথা কন? রহমত চাচায় মোক কইলে তোর বাপে কই, কুরবানি বলে দিবে, হ্যাঁ, ভাগে বলে কুরবানি দিবেন। ওই জন্য রহমত চাচা আসিয়ে বাড়িত বসিয়েছে। তোমরা কুরবানি দিবেন নন? কুরবানি দেবেন না মানে? 100 বার কুরবানি দেব। এই বের তো তোকে কুরবানি দেব রে, মোর শালি মন্দির বেটা। বাপ হয়া বেটার সাথে ফাইজলামো করেন, ইয়ার্কি করেন, মোক তোমরা কুরবানি দিবেন, এটা কি ধরনের কথা? তুই এই সংসারের মধ্যে বসিয়ে বসিয়ে খাস, এই সংসারে দুষ্কাম করিস। তুই যদি আমার বাড়িত না থাকলু হয়, এই সংসারে না থাকলু হয়, তো ওই টাকা হলে মুই 10টা কোরবানি দিয়ে পানু হরে, 10টা। সংসারের কি এমন ক্ষতি করছং মুই? মোর ঢাকাত গার্মেন্টসের চাকরিটা গেছে জন্যে 3 মাস থাকি মুই বাড়িত বসিয়ে আছং। এটাই তোমার সহ্য হয় না। তোমরা কুরবানি দেন দেন, না দেন নাই, ওগুলা নিয়ে মোর মাথা ব্যথাও নাই। ওই রহমত চাচা বাড়িত বসি আছে, রহমত চাচাক যায়া ডাইরেক্ট কন যে মুই কুরবানি দিবার পাবার ন। ডাইরেক্ট রহমতক যা ক, মুই কোরবানি দিবেন ন। মোর যদি সাধ্য শক্তি হয়, মুই একটা ছাগল আনি কোরবানি দেব, আর তারপরেও যদি না হয়, একটা হাঁস আনি কোরবানি দেব। এগুলা তোমার ছাগলামো কথা। মানুষ কোনোদিন হাঁস মুরগি কুরবানি দেয়? ওইটা কুরবানি হয়? ওইটা কোনোদিন কুরবানিত পড়ে? দুই ঠ্যাঙেলা কোনো জিনিস দেখছেন কুরবানি দিছে? কোন দেশত বাস করেন? চাঁদের দেশত বাস করেন? ইয়ার্কি করেন মোর সাথে না, মস্কারা করেন। বেটার সাথে মস্কারা করতে শরম লাগে না? কুরবানি দেওয়ার সামর্থ্য নাই, কুরবানি দিবেন নন। হাঁস মুরগি কিসের কুরবানি দেন? মানুষ শুনলে কি কবে? ছিছা দিবেন নয়? শালির বেটা, মোর ফাটে, তোর নাস্তাতে না আটে, আর মানুষ বলে মোক ছিছা দেয়। দরকার হলে মুই ব্রয়লার মুরগি দেব, ব্রয়লার মুরগি। টেকা পতিয়া পতিয়া কমরত পেছে আকেন। মরার পর ওই টেকা যেন মানুষক কয়া যাইবেন, কব্বরত যেন দেয়, ওই টেকা ফেরেস্তাক ঘুষ দিয়ে জান্নাতত যাইবেন। সুদ খাওয়া তো ছাড়িয়াই দেন নাই। গরিব দুঃখীর তো উপকারে করেন না। গ্রামের মানুষ কত গরিব দুঃখী আছে, আমরা এখনা টেকা এলা, বড় লোক, মানুষ আশায় থাকে যে আমরা একটা কুরবানি দেবো, মানুষ এখনা করে গোস্ত খাবে, সেই মন মানসিকতাও তোমার নাই। শালির বেটা, গ্রামের মধ্যে মুই প্রতি বছর কোরবানি দাম, প্রতি বছর মাসক দাম। এবার না হয় মোর 1 টাকা নাই জোটে, তুই তো বাপের বড় বেটা, তুই একটা কোরবানি আনিবা দেখালু হয়, গ্রামের মাসক দিলু হয়, 1 টাকা কামাই করবে জানিস না, কোরবানি কোরবানি করিস। এটা কেমন কথা কন আব্বা? মুই কি আলাদা খাং? মুই কি জুদা খাং? মোর কি সংসার ভিন্ন? মুই কুরবানি দেম, মোক জমি জমা দিছেন, বাড়ি ভিটে ভাগ করি দিছেন। আসলে তোমার মতন খাইস্টিয়া লোক মুই দেখং নাই জীবনে, জীবনে এইরকম খাইস্টিয়া লোক দেখং নাই মুই। এই শালি মন্দির বেটা, এই শালি মন্দির বেটা সংসার খাকা, এই এর জন্য মোর সংসারে উন্নতি হয় না। মুই কোরবানি দেং না দেং, সে বেটা মোর। উইয়ের বলে মাথার টনক বাই উঠছে, মানে উইয়ের সাগাই সদর আসিয়া ঘুরি যাবে তো, খাবার পাবা না, এই জন্য টনক বাই উঠছে।